임마 네 것도 없어. 이리 와. 이리 와. 이게 뭐야? 누가 이랬어? 응? 호야! 야. 가자.
이거 뭐야? 옷이? 뭐야 왜 뭔데? 하지마 하지마. 이리 와. 하지마. 이리 와. 이리 와. 빨리 와. 옳지 착하지. 죽었어 살았어? 죽었어? 이리 와. 아이씨.
자니? 자니? 응? 우와. 아이고. 아우. 아. 이 새끼 이럴 수 있어? 어? 돼지 이리 와. 돼지 또 가? 돼지 이리 와. 돼지. 아니야. 이잘 먹었어. 꼬순내. 꼬순내야. 응? 돼지도. 꼬야. 꼬순내. 응? 파티했어, 니 혼자. 시끄러. 그만, 이제 그만. 정말.
쉬어. 아, 안 잘려. 뭐 임마. 그래. 어허. 이제 자식. 아야. 뭐 임마 네 것도 없어. 네 먹을 거 아니야. 아이고 쏘리. 와, 잡아. 잡아. 이리 와. 삐졌어? 역시. 뭐한대? 임마. 자르고 왔어?
왜? 뭐? 이 작은이가 응. 이거 아주 꽉 찼네. 응. 원래 가을에는 습기가 그건데 안개도 싸게 나왔길래 안개 사줬어. 야. 아니야. 도저만 먹어. 막걸리 안 소주. 막걸리 못 가. 막걸리. 소주 안 먹어도 되는데. 안 먹었다. 안 줘. 먹는데. 안 들지 말걸? 아빠는 하얗게 먹을래? 나는 흔들었어. 그럼 나 혼자랑 같이 흔들어. 응. 이거 참 못했네. 못됐네 진짜 고마해라. 먹기는 막걸리가 진짜 좋은데. 응. 아니 진짜 맛있다. 응. 아빠 그때 없을 때 이거 꽃게 구워 먹었는데. 구워 먹는데 엄청 맛있네. 숯불에 꽃게 한번 사가지고 다 같이 구워. 그래 진짜 나야. 하루 좀 먹고 줄게. 그래 오빠 식으면 먹자. 다 먹어도 뭐 되지? 뭐? 이리 와. 뭘 또 뺏어 먹으러 가니?